ఫ్రెండ్స్, గుడ్ ఈవినింగ్. ఈరోజు నేను వాషింగ్ మిషన్ రివ్యూ ఇస్తున్నాను. వాషింగ్ మిషన్ టూ టైప్స్ ఉంటాయి. ఒకటి ఫ్రంట్ లోడ్ అండ్ అప్పర్ లోడ్. ఫ్రంట్ లోడ్ వల్ల మనకి డిసడ్వాంటేజ్ ఏంటంటే, ప్రతిదానికి మనం బట్టలు తీసేటప్పుడు ఇలా ఒంగోని ఇలా తీయవలసి ఉంటుంది. ఫ్రంట్ లోడ్ మనకి బ్యాక్ పెయిన్ ఉండేటప్పుడు వాళ్ళకైతే పాసిబుల్ కాదు. అదే అప్పర్ లోడ్ అయితే మనం పైనుంచి ఈజీగా తీసేసుకొని బకెట్లో వేసి వాష్ చేసుకోవడమే. నెక్స్ట్ ఇంకోటి, అది సెమీ ఆటోమేటిక్గా ఫుల్ ఆటోమేటిక్గా అన్నీ చూసుకోవాలి ఫీచర్స్. ఫుల్ ఆటోమేటిక్ అనుకోండి, అందులోనే అన్ని ఫీచర్స్ ఉంటాయి. ఇప్పుడు నేను ఎల్జీ ప్రోడక్ట్ తీసుకున్నాను. ఎల్జీ ప్రోడక్ట్ వచ్చేసి చూడండి, ఇక్కడ దీని ప్రైస్ ఒక్క నిమిషం, ఇక్కడ రివర్స్లో ఉంది చూడండి. 29,000 ఉంది, కానీ యాక్చువల్ ప్రైస్ వచ్చేసి ఇది 25,000. వాళ్ళు ఎందుకు అలా బిల్ చేశారో తెలీదు. ఇదిగోండి, నేను తీసుకున్నాను మెరూన్ కలర్. తీసుకుని ఇది అప్పర్ అనుకోండి, మనకి బట్టలన్నీ అయిపోయిన తర్వాత ఇలా ఈజీగా ఇలా తీసేసుకోవచ్చు. అదే ఫ్రంట్ లోడ్ అయితే ఇలా తీసి వంగుని మనం ప్రతిదానికి వంగవలసి వస్తుంది. నెక్స్ట్ మన వాషింగ్ మిషన్లో చూడవలసిన ఫీచర్స్ ఏంటంటే, ఈ డ్రమ్ ఉంది, అదే దీన్ని బట్టలు ఉతికేదాన్ని, దీన్ని లోపల ఉన్నదాన్ని డ్రమ్ అంటారు. అది ప్లాస్టిక్ స్టీలో చూసుకోండి. స్టీల్ అయితే హ్యాపీగా తీసుకోవచ్చు. అదే మీరు ప్లాస్టిక్ తీసుకున్నారంటే అది ఎక్కువ లైఫ్ ఉండదు, అందుకే మీరు ప్లాస్టిక్ అయితే తీసుకోవద్దు. ఇది ఏమైనా డస్ట్ ఏమైనా ఉంటే ఇందులో ఉంటుంది. ఇది మనం 1 month ఒకసారి క్లీన్ చేసుకోవచ్చు. మనం ఇంకా ఎక్కువ అంటే 2 weeksకి మనకి ఖాళీగా ఉంటే మ్యాక్సిమం 1 monthకి మనం క్లీన్ చేసుకోవచ్చు. ఆ తర్వాత అలా పెట్టేయవచ్చు. ఇంకో విషయం ఏంటంటే, ఆన్ ఆఫ్ బటన్ ఉంటుంది. ఒక్క నిమిషం ప్లగ్ పెడతాము. నేను బయట నుండి ఇప్పుడు మీకు చూపించాను కదండి, వాషింగ్ మిషన్ బాక్స్ ఉంది కదా, నేను అక్కడైనా పెట్టుకోవచ్చు, ఎక్కడైనా ఎందుకైనా ముందు జాగ్రత్తగా నేను 2 plugs పెట్టాను అనమాట. ఇప్పుడు ఆన్ ఆఫ్ ఉంటుంది. ఇది ఆన్ చేసిన తర్వాత ఇక్కడ మనం ట్యాప్ ఇప్పేసుకుంటే వాటర్ వస్తుంది. చూడండి, ట్యాప్ కనిపిస్తుందా? ఇంకో ట్యాప్కి ఇది సెట్ చేయాలి. నేను ఇప్పుడు దీన్ని యూజ్ చేయట్లేదు కాబట్టి నేను మీకు చూపించట్లేదు. ఇక్కడ టైమింగ్ కూడా ఉంటుంది. ఇది 7 kgs. ఇది అంటే 7 kgs అని మనకి చూడండి, 7 kgsని మనం ఎలా కౌంట్ చేసుకుంటా అంటే, ఒక్క జత 1 kg ఉంటుంది. అలా మనం ఒకేసారి 7 జతలు వేసుకోవచ్చు. ఇక్కడ నార్మల్ ఉంది చూడండి, అన్ని ఫీచర్స్ ఉన్నాయి మనకు కావాల్సింది. ఇది ఏంటంటే మొత్తం అన్నీ చేస్తుంది, డ్రైయింగ్ చేస్తుంది. నెక్స్ట్ బట్టలన్నీ ఇంకా మనకు వేరే పనే లేదు. ఇందులో డిటర్జెంట్ వేసి ఇందులో వ్యానిష్ అది వేసేస్తే మనం కంఫర్ట్ అది వేసుకుంటాం కదా, ఇది కంఫర్ట్ ఇందులో వేసేసి మనం బయట బకెట్లోని మనం హ్యాండ్ వాష్ చేసేటప్పుడు ఎక్కువ వేస్తాం కదా, అందులో మనం ఆఫ్ వేస్తే సరిపోతుంది. డిటర్జెంట్ ఎక్కువ వేయాల్సిన అవసరం లేదు. మనం సోక్ చేసుకునే ఉతుక్కోవచ్చు. ఇక్కడ మనం ఇప్పుడు సోకింగ్ చేసేనే ఉతుక్కోవచ్చు. మనకి బట్టలు డైలీ వేజ్ అయితే సోక్ చేయకపోయినా అప్పటికప్పుడు హ్యాపీగా ఉతికేసుకోవచ్చు. ఇక్కడ టైం కూడా చెప్తుంది. మనం ఎప్పుడు అదే ఆటోమేటిక్గా ఆగిపోద్ది. ఇది ఫుల్లీ ఆటోమేటిక్ అనమాట, సెమీ ఆటోమేటిక్ కాదు. నేను ఇది ఫుల్లీ ఆటోమేటిక్ తీసుకున్నాను. మనం స్విచ్ ఆన్ చేసి ఇంక వేరే పని ఏం చేయవసరం లేదు. దీన్ని అలా వాటర్ వేసి, అదే వాటర్ ట్యాప్ ఇక్కడ ఇన్సర్ట్ చేసేస్తే, ఇది ట్యాప్ది, ఇది ఇన్సర్ట్ చేసేస్తే దానికి ఎంత వాటర్ కావాలో అది తీసుకుంటుంది. ఆ తర్వాత ఆటోమేటిక్గా అదే ఆగిపోద్ది. దీనికి 10 years వారంటీ ఇచ్చారు. ఇది చూడండి, మనం జీన్స్ దుప్పట్లు వేసేటప్పుడు ఇది ఆన్ చేసుకొని, ఇంకో విషయం ఏంటంటే, ఇలాంటి బటన్లు ఉన్నవి ఆన్ చేసుకుంటేనే, ఇలాంటి బటన్స్ ఉన్నవి తీసుకుంటేనే మనకి ఏదైనా అక్కడ కరెంట్ వల్ల ఏదైనా షార్ట్ సర్క్యూట్ అయినా సరే ఇక్కడ మనం హ్యాపీగా
అలాగ ఆపేసుకోవచ్చు. చూడండి, అక్కడ వరకు వెళ్ళవసరం లేదు. మళ్ళీ ఆన్ చేసుకోవాలంటే ఇక్కడ ఆన్ చేసుకో. కొన్ని వాషింగ్ మిషన్స్కి ఏమంటే ఇది మొత్తం ఇక్కడ వరకు వస్తుంది, బటన్స్ ఏమి రావు. దానివల్ల మనకి చాలా ప్రాబ్లమ్స్ అవుతాయి. ఇంకోండి చూడండి, వాషర్, డ్రయర్ అన్నీ ఉన్నాయి ఇందులో. మనం వేరే ఫీచర్స్ ఏమి వెతకవసరం లేదు. మనకి వాషింగ్ మిషన్లో మనం ఏం కావాలనుకుంటామో అన్నీ ఉన్నాయి. నేనైతే ఇక్కడ మెరూన్ కలర్ తీసుకున్నాను. మీకు నచ్చిన కలర్ మీరు తీసుకోవచ్చు, వైట్ అదర్ మీ ఇష్టం. అది మెరూన్ అయితే బాగుంది కదా అని మెరూన్ తీసుకున్నాను. చూడండి, ఫ్రంట్ అలా డిజైన్స్ వచ్చినాయి. ఇది ఇంకో విషయం ఏంటంటే కొన్ని వాషింగ్ మిషన్స్కి డ్రయర్ వేరేగా, వాషింగ్ వేరేగా ఉంటుంది. దానివల్ల మనకి ఎక్కువ ప్లేస్ ఆక్యుపై అవుతుంది. ఇది చూసారా, ఇది అన్ని ఒకే దాంట్లోనే సింపుల్గా క్యూట్గా మనకి ఇంత చిన్న ప్లేస్లో మనం ఇన్సర్ట్ చేసేవచ్చు. అదే మనకి ఇది వేరేగా, ఇది వేరే డ్రమ్ వస్తుంది, అది వేరే డ్రమ్ వస్తుంది, మొత్తం కలిపి ఇది ఎంత అవుతుంది. అదైతే క్యూట్గా అన్నిటికీ సరిపోతుంది. ఇంకా మీకు వాషింగ్ మిషన్స్లో ది బెస్ట్ కంపెనీ అంటే ఎల్జీ ఒకటి అండ్ శాంసంగ్ ఒకటి. ఇంకో విషయం ఏంటంటే మనకి అప్పర్ లోడ్ కన్నా ఫ్రంట్ లోడ్ చాలా ఎక్కువ కాస్ట్ ఉంటుంది. ఆ కాస్ట్ నేను చూసాను నిన్నే. కాస్ట్ అయితే అది 27,000 నుంచి ఫస్ట్ స్టార్టింగ్ 27,000. అప్పటి నుంచి అబౌవ్ 27,000 నుండి అబౌవ్ ఉంది. అందులోనే ఇంకో విషయం ఏంటంటే 1 lakh వరకు ఉంది. అంటే ఫ్రంట్ లోడ్ స్టైలిష్గా ఉండడం కోసం ఫీచర్స్ ఏమి నాకు అంతగా కనిపించలేదు. నేనైతే అప్పర్ లోడ్ తీసుకోమని నేను అనుకుంటున్నాను. నాకైతే అదే నచ్చింది. ఒకసారి మీకు ఏ ఫీచర్స్ నచ్చాయో మీరు తీసుకోవచ్చు. ఫ్రంట్ లోడ్ వల్ల మనకి చెప్పు ఇలా బెండ్ అవ్వాలి, అన్ని బకెట్ పెట్టుకొని అక్కడ బెండ్ అయ్యి మొత్తం తీసుకోవాలి. ఇది అప్పర్ లోడ్ అంటే మనం వాష్ చేస్తున్నప్పుడు ఏమైనా క్లాత్స్ కూడా మనం మర్చిపోయినా సరే తీసి వేసుకోవచ్చు హ్యాపీగా, ఎటువంటి ప్రాబ్లం లేకుండా. నా వాషింగ్ మిషన్ నచ్చిందో లేదో మీరు కామెంట్ చేయండి. మీరు తీసుకోవాలనుకున్నప్పుడు ఒక్కసారి నేను చెప్పినవన్నీ గుర్తుంచుకొని అక్కడికి వెళ్ళిన తర్వాత వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తారు. మీకు ఏది బెస్ట్ నేను చెప్పానని కాదు, మీకు ఏది బెస్ట్ అనిపిస్తే మీరు అది తీసుకోవచ్చు. కానీ ఏదైనా కొనే ముందు లైఫ్ ఉండాలని మనం అనుకుంటాం కదా, ఏదో 2 రోజులు ఉంటే 3వ రోజు పోవాలని ఎవరు అనుకోరు కదా. ఎంత ఖర్చు పెట్టి ఒకసారి మీరు ఆలోచించి మీకు ఏది నచ్చితే, నేనైతే అప్పర్ లోడే ప్రిఫర్ చేస్తాను. ఎందుకంటే హ్యాపీగా ఈజీగా హస్బెండ్స్ అయినా లేడీస్ అండ్ గర్ల్స్ ఎవరైనా తీసుకోవచ్చు. అదే ఇలా ఒంగోని వీళ్ళ పిల్లలకు కూడా అది ఇలా సర్క్యులేషన్ అవుతున్నప్పుడు అది ఏంటనే తీసే ఇది కూడా ఉంటుంది. పైదనుకోండి వాళ్ళకి అందదు, వాళ్ళు తీసినా సరే మనకు కనిపిస్తుంది. ఓకేనా, నా రివ్యూ మీకు నచ్చింది అనుకుంటున్నాను. ఎవరైనా కొనే వాళ్ళకి ఒకసారి విని చూసి, నేను చెప్పిన కాకుండా ఇంకా గూగుల్లో సెర్చ్ చేయండి, తెలుస్తుంది. ఐ హోప్ ఈ వీడియో మీకు నచ్చుతుందని అనుకుంటున్నాను. నచ్చితే మట్టి ప్లీజ్ కమెంట్ చేయండి. మీ ఫ్రెండ్స్ కానీ మీ ఇంట్లో మీ రిలేటివ్స్కి షేర్ చేయండి. ఫస్ట్ టైం నా ఛానల్ చూసిన వాళ్ళైతే సబ్స్క్రైబ్ చేయండి. నేను వాషింగ్ మిషన్లో ఎలా ఉతకాలో అప్పుడు నేను వేసి చూపిస్తాను. ఇప్పుడైతే నేను అది యూజ్ చేయట్లేదు, మీకు ఓన్లీ రివ్యూ ఇవ్వడానికి నేను అది తీసాను. ఓకే, నేను కలుస్తాను నెక్స్ట్ వీడియోలో. బాయ్.